사랑이 있는 곳에는 사랑이 있는 곳에는 빛이 있습니다. 빛이 있는 곳에는 요정들이 머물고 있으며 천사들이 머물고 있습니다. 사랑이 있는 곳에는 빛이 있으며 빛이 있는 곳에는 천만대군의 천사님들이 늘 함께 하시니 이루지 못할 일이 아무것도 없습니다. 사랑이 있는 곳에는 사람의 마음 속에 심어 놓은 하늘의 마음이 작동되는 곳입니다. 하늘의 마음이 있는 곳에는 극복하지 못할 편견이 없으며 이해가 잘못되어 생기는 오해가 이해가 되고 용서가 됩니다. 사랑이 있는 곳에는 사람의 마음 속에 심어 놓은 하늘의 마음이 작동되는 곳입니다. 사랑이 있는 곳에는 사람과 사람 사이에 감출 것도 없으며 포장할 것도 없으며 아무런 조건 없이 맨살 맨몸으로도 서로를 느낄 수 있습니다. 사랑이 있는 곳에는 사람의 마음 속에 심어 놓은 하늘의 마음이 작동되는 곳입니다. 사랑이 있는 곳에는 희생하는 삶의 가치가 작동되는 곳이기에 더 많이 베풀지 못해 안타까워 하고 더 많이 나누어 주지 못해 미안해 하는 곳이기에 사랑이 있는 곳에 사람의 향기가 나는 곳입니다. 사랑이 있는 곳에는 사람의 마음 속에 심어 놓은 하늘의 마음이 작동되는 곳입니다. 사랑이 있는 곳에는 연민의 마음이 작동되는 곳이기에 아름다움과 추함의 구분이 사라지는 곳이며 너와 나의 구분이 사라지는 곳이며 서로가 서로를 위해 꽃이 되는 곳입니다. 사랑이 있는 곳에는 사람의 마음 속에 심어 놓은 하늘의 마음이 작동되는 곳입니다. 사랑이 있는 곳에는 자비의 마음이 작동되는 곳이기에 울코그름의 분별심을 넘어설 수 있는 곳이며 의식의 확장이 일어나는 곳이며 서로가 서로를 향해 꽃이 되는 곳입니다. 꽃 중의 꽃은 사람의 마음 속에 피는 사랑의 꽃이라 사랑이 있는 곳에는 하늘이 심어 놓은 사랑꽃이 피어나는 곳입니다. 사랑이 있는 곳에는 사람의 마음 속에 심어 놓은 하늘의 마음이 작동되는 곳입니다. 사랑이 있는 곳에는 염치가 작동되는 곳입니다. 염치가 작동되는 곳이기에 인간에 대한 예의가 지켜지는 곳입니다. 사랑이 있는 곳에는 사람의 마음 속에 심어 놓은 하늘의 마음인 양심이 작동되는 곳입니다. 사랑이 있는 곳에는 양심이 작동되는 곳이기에 내가 나를 믿을 수 있으며 내가 타인을 믿을 수 있으며 내가 타인을 믿을 수 있는 것입니다. 사랑이 있는 곳에는 사람의 마음 속에 심어 놓은 하늘의 마음이 작동되는 곳입니다. 사랑이 있는 곳에는 상식이 작동되는 곳이기에 서로가 서로의 마음을 예측할 수 있으며 서로가 서로의 마음을 이해할 수 있습니다. 꽃 중의 꽃은 사람의 마음 속에 피는 하늘의 꽃이라 꽃 중의 꽃은 사람의 마음 속에 피는 사랑의 꽃이라 2019년 7월 15일 우데카 나는 이곳에 대한 예의가 지켜지는 못함 하나가 지켜지는 못함 나는 이곳에 영원한 일을 통해 나의 홀리에 대한 예의가 지켜지는 못함 나는 이곳에 대한 예의가 지켜지는 못함